จุ่มน้ำให้มันเปียกๆ นุ่มๆ จักหน่อย ไม้ตอกเฮานับเช็คไว้เรียบร้อยแล้ว 104 คู่ 104 คู่ ก็สิตกเข้าไปข้างละ 52 คู่ เป็นฝา สานเป็นฝา เป็นโตเฮาสิเอา 50 คู่ เอาข้างละ 50 คู่ เนี่ย 54 คู่นี่เป็นฝามัน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด นี่ไว้ก่อ เป็นอันว่า ตอกสานเฮาหักไว้เรียบร้อยนะครับ ไว้เรียบร้อย เอาลงไว้ทางลุ่มก่อน ลงไว้ทางลุ่ม เอามากอก่อนบัดนี้ กอก็ 8 เซนคือเก่าหั่นน่ะ กอลายสอง 8 เซน ครบ 8 เซน 8 เซน เฮาก็จับไม้ตอกสานมาเลย เซนหนึ่ง แรกๆ ก็ยก 2 เซนทั้งขอก แล้วก็ 2 เซนทั้งกลาง อันนี้ก็ แล้วก็หยับมายก 2 เซนถัดมานี่ มันปะไปเซนหนึ่งทั้งข้าง แล้วก็จับที่แรก แล้วก็มาจับข้ามมา 2 เซน ก็มาจับอีก นี่ก็มาจับเซนถัดมาพี้บัดนี้ แล้วก็มาจับส้นพี้ ข้างพี้สุด อันนี้กลับขึ้นมาจับเส้นพี้บัดนี้ เส้นนอกเส้นเดียว แล้วข้ามสอง แล้วก็มาจับสองเส้นกลาง แล้วก็ข้ามมาอีกสอง มาจับเส้นขอบ ให้สังเกตเบิ่งว่ามันข้ามสอง ข้ามสองลอดสองก็แม่นโอเค แต่ว่าข้ามสองลอดสองบ่ให้มันลงฮูเดียวกันเด้ ต้องลายมันต้องเสลียงถัดกันจั่งซี้ ถัดกันไป ลายมันเฉียงไปจั่งซี้ สังเกตจากลายมันนั่นแหละ ให้สังเกตจากลายมัน พอละ แล้วละ เพราะว่าข้างละ 8 เซน เออ ข้างละ 8 เซน ทั้งนี้ก็ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ด้านนี้ก็ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เฮาก็จัดเข้าหากัน ไว้ทางก็ได้ ไว้มาทางนี้ ทางใดมันบ่ท่อกัน เฮาก็จัดใส่ให้มันท่อกัน ให้มันเป็นมุมได้สาก เฮาเดี๋ยวเบิ่งละมุมมันได้สาก ก็แสดงว่าผ่าน คันได้สาก คันบ่ได้สาก เฮาก็โยกกระแปงใส่ให้มันเข้าสากเข้าทีกัน โอเค ลายสอง เฮาสิสานลายสองไปจั่งซี้ มัน นี่เห็นบ่ สานรองไปจั่งซี้ หรือสิสานปิ้นทางนี้ก็คือเก่าหั่นติ รองไปจั่งซี้ คือเก่า มาเริ่มสานเลย เริ่มนี่ต้องเริ่มข้างซ้าย เพราะว่าลายมันสิอยู่นี่ จึ๊บ เริ่มจากข้างซ้าย เวลาเฮาสานสุดท้าย ให้เส้นสุดท้ายให้อยู่ข้างขวา ให้พอที่ข้างขวา หยุดที่ข้างขวา เส้นสุดท้ายให้ลงที่ข้างขวา เส้นแรกต้องลงที่ข้างซ้าย เส้นเริ่มลงข้างซ้าย เส้นเริ่มเริ่มจากข้างซ้าย แต่ว่าเส้นสุดท้าย เส้นที่เฮาพอหั่นมาอยู่ข้างขวา ข้างขวามือเฮา เวลาเฮานับ มันสิบ่จำเป็นต้องไปนับทั้งสองฝ่าย นับฝ่ายเดียวก็พอ นับฝ่ายใดฝ่ายหนึ่งก็ได้ คันนับพอก็คือท่อกันทั้งสองฝ่าย จะเฮาเตรียมไม้ตอกไว้ให้มันพอดี แล้วก็เส้นตอกเฮาเสมอกันแล้ว เวลาเฮาสานออกมามันก็สิดีของมันเอง มันบ่ได้ไปแต่งไปแปลงอะหยังมันหลายดอก เส้นตอกเฮาท่อกัน แล้วก็เฮาก็เช็คไม้ตอกไว้ เช็คตอนเฮาสิก่อ เฮาสิเอาเท่าใด เฮาก็เช็คไม้ตอกไว้ บางเทื่อมันก็บ่ท่อกันเป๊ะดอก ไม้ตอกก็ได้ มีแต่น้อยกับใหญ่ลื่นกันอยู่ แต่ว่าให้มันใกล้เคียงกันไว้หั่นล่ะ ทรงสิบ่ตรงแล้ว สานให้มันตรงไว้ดีที่สุดเด้อพี่น้อง พยายามให้มันตรงไว้ มันได้ส่ำนี้แล้วก็ เฮาก็มาถอดตอกกอหั่นออกข้างละ 8 เส้น สาม สี่ ห้า หก เจ็ด แปด มาในข้างนี้ สาม ห้า หก เจ็ด แปด อันนี้เอาจริงบัด เอาเลยบัด มาสานใส่ตอกที่เฮาถอดออกมา เฮาก็มาพับคือกันน่ะ พับใส่กันไปเลย สำหรับคลิปนี้ก็เอาตอนพับตอกกอ ตอนกอกระติบข้าวแล้วให้เบิ่ง คลิปต่อไปก็ติดตามต่อไป สำหรับผู้อยากเฮ็ดเป็นก็ติดตามไว้เด้อพี่น้องเด้อ คลิปต่อไปสิเป็นตอนใดก็กดติดตามไว้ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ก็สวัสดีครับ